안녕하세요. 리타입니다. 오늘은 도시생활에 지치셨을 당신에게 숲의 에너지를 전달 드리겠습니다. 나를 둘러싼 여러 상황들과 그에 대한 고민, 떨쳐내기 어려운 번뇌, 그 모든 잡음들을 씻어내고 완전한 이완과 순수한 수면 상태로 몰입하도록 도와드릴 텐데요. 그리고 편안하게 누워서 몸의 긴장을 풀고 심호흡을 크게 해주세요. 세 번의 호흡을 지금 함께 따라해볼게요. 하나 둘 셋 당신은 이 호흡을 수면 상태로 전환되기 이전까지 지속할 것입니다. 영상 중 하나, 둘, 셋이 나올 때마다 지금처럼 함께 호흡해주시면 됩니다. 다 준비가 되셨나요? 이제 제가 하는 이야기에 귀를 기울여주세요. 그대의 마음의 이야기가 자연스럽게 편안하게 물 흐르듯 스며들도록 설정해두었으니 굳이 어렵게 집중하진 않아도 됩니다. 하루 중 잠드는 이 시간만은 호로시 당신만을 위한 시간입니다. 당신은 오늘 무한한 사랑을 베푸는 풍요의 숲으로 인도될 것입니다. 그곳에서 당신이 필요로 하지 않는 모든 짐을 내려놓고 완전한 휴식 상태로 빠져들게 됩니다. 당신은 숲에 도착했습니다. 지금까지 가봤던 숲들과는 다른 무언가의 오묘함이 느껴집니다. 숲 전체가 하나의 유기체로 살아있는 것 같은 생명의 에너지가 느껴지는 그런 곳입니다. 어떻게 이곳에 왔는지는 기억이 나지 않습니다. 꿈인지 현실인지 어느 쪽도 확신이 가진 않지만 확실한 건 지금 당신에게 찾아오고 있는 편안하고 좋은 느낌입니다. 당신은 내면으로부터 평온함과 강인함을 느낍니다. 당신은 내면으로부터 평온함과 강인함을 느낍니다. 이 공간의 아름다움을 느끼고 있습니다. 당신과 함께 존재함을 느끼고 있습니다. 심호흡을 천천히 세 번 크게 쉬며 이 공간과 함께 호흡합니다. 하나 둘 셋 이 숲은 향긋한 풀냄과 강인한 나무의 냄새로 가득합니다. 그 에너지가 당신 내부에까지 전달되어 진동을 일으킵니다. 햇빛 바람 잎사귀 그 모든 것이 조화를 이루며 상쾌합니다. 당신 내부까지 전달되는 진동을 느낍니다. 스스로가 이곳의 마음을 열고 있는 것을 깨닫습니다. 모든 긴장이 서서히 풀어지고 있습니다. 손가락 발가락 몸의 가장자리에서 시작해 몸의 중심까지 모든 긴장이 서서히 풀어지고 있습니다. 이 장소에 몸을 맡긴 채 완전히 이완합니다. 갑자기 빗방울이 몇 줄기 보이더니 비가 내리기 시작합니다. 빗방울은 점점 거세지고 풀의 냄새는 더욱더 강하게 당신을 감쌉니다. 심호흡을 천천히 크게 쉬며 아름다운 숲의 공기를 온몸으로 흡수합니다. 하나 둘 둘 셋 모든 곳에 콸콸 쏟아져 내리는 비로 인해 비가 닿는 곳 비가 닿는 곳 그 모든 것이 하나가 된 듯한 느낌입니다. 몸에 닿는 빗방울은 기분 좋게 따뜻하며 온몸을 씻어내립니다. 당신을 괴롭혔던 마음의 환상들에 영향력이 줄어드는 것을 느낍니다. 당신의 집착 걱정 고통 이루어지지 못한 소망들 그 모든 것이 강한 자연의 흐름 앞에서는 무력하게 쓰러지고 있습니다. 실체 없는 환상일 뿐인 그 모든 거짓말 같은 환영들은 위대하고 아름다운 대지의 실체 아래에 힘없이 사그라들고 있습니다. 당신은 이 숲과 하나입니다. 당신은 이 숲과 하나입니다. 이 숲과 당신은 하나입니다. 그 일체감에 몸을 막힌 채 완전히 이완합니다. 손가락 발가락 손 발 발 다리 팔 허벅지 어깨 배 가슴 머리로 모든 긴장이 풀어지고 있습니다. 이 숲의 주인은 누구인지 알지 못합니다. 분명한 건 이 순간, 바로 오늘, 지금은, 이 숲 전체가 당신을 자신의 일부로 받았습니다. 받아드렸으며, 온전히 사랑한다는 것뿐. 그 모든 세포로 그 모든 세포로 그 모든 신경으로 그 모든 에너지로 그 모든 생명으로 사랑합니다. 그 사랑의 모든 것을 내맡인 채, 아주 자연스럽게 눈이 감기는 것을 느낍니다. 그 사랑의 몸의 찌꺼기처럼 남아있던 모든 분노와 막막함과 답답함과 답답함과 슬픔과 혼란과 불안함의 에너지를 씻어냅니다. 빗소리와 함께 씻어냅니다. 더 이상 남아있지 않을 때까지 더 이상 남아있지 않을 때까지 쏴아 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 씻어 흘러갑니다. 그 모든 세상의 분란들이 세상의 허영과 옳고 그름이 작아지는 것을 느낍니다. 작아지고, 작아지고, 작아집니다. 작아지고, 작아지고, 작아지다가 조그만 구형이 되어 없어집니다. 내리는 비와 숲의 에너지가 그 모든 것을 쓸어내리고 씻어버리고, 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 씻어내버리고, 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 이제 당신의 마음은 오롯이 현재만을 바라보게 됩니다. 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 여러분의 마음은 오롯이 현재만을 바라보게 됩니다. 날은 이제 저물고 어두워 졌습니다. 당신은 숲의 잔디밭을 찾아왔습니다. 커다란 나무의 뿌리에 기대어 앉아있는 그 나무 아래를 제외한 모든 곳에 비가 내리는 것을 그저 바라봅니다. 그 빗방울을, 그 긍정적인 에너지를 편한 자세로 누워 몸에 와닿는 흙과 잔디의 완벽한 기분을 느낍니다. 당신은 이전에 어떠한 장소와도 이런 식으로 일체감을 느낀 적이 없었습니다. 당신은 숲으로부터 매우도 큰 사랑을 느끼고 있습니다. 숲은 당신에게 온몸으로 매우 큰 사랑을 주고 있습니다. 그 사랑의 모든 것을 맡긴 채 조금씩 눈이 감기는 것을 느낍니다. 다른 모든 것은 더 이상 중요하지 않아졌습니다. 다른 모든 것은 더 이상 중요하지 않아졌습니다. 이 순간 마음의 중요한 것은 바로 지금 이 숲 전체가 당신을 받아들였으며 당신을 사랑한다는 것뿐 그 거대한 사랑을 느끼며 당신은 완전한 안정 속에 존재합니다. 점점 잠이 찾아오는 것을 느낍니다. 잠에 드는 것 같습니다. 천천히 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 포근한 침대만큼 편안합니다. 포근한 내 방만큼 편안합니다. 스르륵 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 눈에 모든 긴장이 풀어집니다. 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 의식이 옅어집니다. 눈에 모든 긴장이 풀어집니다. 입니다는 고춧가루 고춧가루 당면 계란를 볶아주세요 고춧가루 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 소 shift 고춧가루 fall 구강 아나 풀면 이 온 다음 영상에서 만나요. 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 안녕. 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 тобой. 한글자막 by 한효정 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 한글자막 by 한효정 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 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 다음 영상에서 만나요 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 다음 영상에서 만나요